హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు ఈ వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. సో మన సబ్స్క్రైబర్ ఒక అతను ఈ వీడియో పంపించిండు. సో తన కోసం చేసిన అందరికీ నచ్చుతుంది. వీడియో సూపర్గా ఉంది ఫ్రెండ్స్, ఎక్సలెంట్ వచ్చింది వీడియో. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి వీడియో గురించి. అండ్ వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్, చివరి వరకు చూడటానికి ప్రయత్నించండి. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్, ఆ తర్వాత ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇవాళ వీడియో సూపర్ ఉంది ఫ్రెండ్స్. ఇప్పుడు డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. సో లైక్ కొట్టడం మాత్రం మర్చిపోకండి. అండ్ వీడియోని స్కిప్ చేయకుండా చివరి దాకా చూడటానికి ప్రయత్నించండి. సో చివరి దాకా చూస్తే మీకే క్లియర్గా అర్థమవుతుంది. సింపుల్గా ఉంటుంది వీడియో, సూపర్గా వచ్చింది. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు. ఇలాగే ఒక్కొక్కటి కంటిన్యూగా యాడ్ చేసుకోండి. ఒక ఫోటో లాంగ్ ఉంటుంది అండ్ చిన్న సైజ్ 2 ఫొటోస్ ఉంటాయి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో చివరి వరకు ఇదే ప్రాసెస్. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్, కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1, 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే ఫ్రెండ్స్, వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది, ఫస్ట్ ఫోటో పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు ముందుగా ఏం చేస్తారంటే ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్. ఇప్పుడు 2 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి దాకా ఇలాగే సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, చివరి వరకు కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. జస్ట్ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో చూసుకోండి, మంచిగా చూసుకొని యాడ్ చేసుకోండి. సో ఎఫెక్ట్ వేరే ఫోటోకి పడకూడదు. జస్ట్ ఏ ఫోటో అంటే ఆ ఫోటోకి మాత్రమే పడాలి. ఏ ఫోటోకి అవసరం ఉంటుందో ఆ ఫోటోని మాత్రమే ఎఫెక్ట్ పడాలి. ఇట్లా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో యాడ్ చేసుకోవాలి. లాంగ్ ఫోటో ఉంటుంది, దీనికి మాత్రమే యాడ్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా. లాస్ట్ ఫోటో సో 29 సెకండ్ 7 సెకండ్ దగ్గర 29 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు మిగిలింది ఒక ఫోటో. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి, కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో. సో సెకండ్ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి, పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఈ ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి ఇది వదిలేసి ఇంకో 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో పేస్ట్. కంటిన్యూ సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ పేస్ట్, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఇది ఒక్కటే ఎఫెక్ట్ వస్తుంది కంటిన్యూగా.
లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఒక్క ఫోటోని మిస్ చేయకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్, ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం చివరి దాకా 1 by 1 సేమ్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ యాడ్ చేసుకొని ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. తప్పకుండా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి వీడియో గురించి, నైస్ అనో గుడ్ అనో ఏదో ఒకటి. అండ్ వేరే వీడియోస్ కావాలన్నా కామెంట్స్ సెక్షన్లో చెప్పండి, లేదా ఇన్స్టాగ్రామ్లో నాకు మెసేజ్ చేయండి. వీడియో ఫామ్ ఇస్తే నేను ఆ వీడియోని ఎడిట్ చేస్తాను ఫ్రెండ్స్. తప్పకుండా ఇన్స్టాగ్రామ్లో సెండ్ చేయండి. సో ఇలా కంటిన్యూగా లాస్ట్ ఫోటో 28 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. ప్రతి వీడియో మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా ఉంటారు. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.